뭐야? 나무네. 장작? 피우려고. 와. 불 피우려고. 불 피우려고? 아, 안 했으면 좋겠다. 나도 안 했으면 좋겠는데. 왜 그래요? 아니에요. 저 할 수 있어요. 안 돼. 해볼까나. 벽난로도 자주 피우시는 편이에요? 그러니까 친구들 왔을 때 이제 파티하려고. 분위기. 아, 친구들이 있을 때, 그 얘기인즉슨 안 했으면 혼자는 좋겠다. 처음이라는 거잖아요. 네. 안 했었으면 좋겠다, 진짜. 아니야, 그래도 잘 됐으니까 여기 계시는 거지. 아 맞네, 그러네. 형 천재다! 인터뷰 때 건물에 불 붙은 거 아셨어요? 건물에 불 붙은 거 아셨어요? 진짜요? 언제요? 인터뷰할 때 집에 불 나 있고 이러면. 잘 하셨으니까 여기 계시겠지. 아니, 아예 못 피웠을 수도 있지. 그치. 표정이 너무 웃겨. 손 맞는 게 아닌 손여사. 유명해요. 저때 카리스마가. 저 유명한 짤. 이게 사실 알잖아요. 장작 불 붙이기 진짜 어려운 거. 붙는다. 아유. 박수 한번 주세요. 저게 뭐라고 박수가 있죠? 역시 술 담비씨. 온통 불이야. 어? 꺼지는 거 아니겠지? 그래, 이게 꺼진다니까. 꺼질 것 같아. 아유, 꺼졌네. 연기가 집 안으로 들어오고